గాయ్స్, మీకు అగ్రికల్చర్ డ్రోన్స్ తెలుసా? అవైతే ఫార్మింగ్ పర్పస్ అయితే యూజ్ చేస్తారు. కెమికల్ స్ప్రే చేయడానికి, లేకపోతే వాటర్ స్ప్రే చేయడానికి అండ్ ఆల్సో చాలా పర్పస్కి అయితే యూజ్ చేస్తూ ఉంటారనమాట. ఆ డ్రోన్స్ వచ్చేసి 15 లీటర్స్ ట్యాంక్ లేకపోతే 30 లీటర్స్ ట్యాంక్ కెపాసిటీ అయితే హోల్డ్ చేస్తాయి ఇవి కెమికల్ స్ప్రే చేయడానికి. అవి మోస్ట్లీ ఏమవుతూ ఉంటాయంటే బ్రేక్ డౌన్ అయిపోవడము లేకపోతే డ్యామేజ్ అయిపోవడం జరుగుతాయి. ఎందుకంటే అవి ప్రాపర్గా ఫిట్టింగ్ చేయరు, లేకపోతే డ్రోన్ క్రాష్ అయిపోతూ ఉంటుంది. అట్లాంటప్పుడు ఈ ట్యాంక్స్ అనేటివి బ్రేక్ అయిపోతూ ఉంటాయి. కస్టమర్స్కి తెలియదు అనమాట ఇలాగ రిపేర్ చేస్తామని. లాస్ట్ టైం మనం వీడియోలో పెట్టాం కదా, ఇలా డీజిల్ ట్యాంక్ రిపేర్ చేస్తాము, పెట్రోల్ ట్యాంక్ రిపేర్ చేస్తామని. అది చూసి ఒక కస్టమర్ అయితే మనకు కాంటాక్ట్ చేశారు అండ్ ఆల్సో ఆ వర్క్ అయితే కంప్లీట్